मोटो चालू करे कॉमेडी वीडियो ताके देखिছো पागल प्रेमिक तो आइलो नेকি ठीक तेरी का नेटवर्क से तो नहीं पाए ए की करे है रे मोबाइल रे जिके हवा में घुरा ही ये मोटो चालू कर वीडियो का देखो बोला हाय बेरी तो नेटवर्क ही नहीं बचे हे टिसिना कहां पाबे नेटवर्क ओ उठ के जाबो तो कहां ओ उठ के हाउ पागल प्रेमिक के आइलो नेकी देखबो ने हां इहां नेटवर्क कहां जियो के जिता चले आरो चो तो पहले वहां जाबो हां चो नेटवर्क पाबो तो हां वा पाबे जान के हेलो जान की कर रहा है मिलते लो ना कि हाँ नहीं रो मैं साइकिल धुई ली दे 5 मिनट में पाए है घर कपड़ा साइकिल पछा कपड़ा तो कहाँ गए ये बजी गलो एकदम लुंडा कर दे से सातटा पिन्हले जाए सात बुगलो इतना लटरा इटा पिन्हे गेले ভাল নাই হবে বেলেগ একটা পিन्हे যা পেলে साइकिल तो सामने है दादा गम नहीं पुआ के ले जाओ नो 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 जल्दी चला गया साला साटगुलाओ धोआ धुई नाम नहीं की करा हबे ताके फटाफट जाबो की হয় अरे साइकिल ना 3 सेकंड क्या लगला 100 12 लगला साइकिल से की हबे साइकिल का ले अरुणाचल के रे डीजल गाड़ी असम के रे बोगी छोड़ी अरुणाचल के रे डीजल गाड़ी ओह छड़ी बैठ गए नो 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 अरुणाचल हरे ए जुलूम इधर अरे हमारे घरे आबे होले साइकिल में जाबे रे ए कहाँ जाबी केले हाकारी कहाँ जाबी एने साइकिलटा बहुत दिन चलाय नाकि चलाय देखছি बहुत धुनिया गान गाब जाने दे तु ए অলপ অলপ কেতিয়াবা মনে আছে তো গান গিলা তাকানে বলে থাকি আর এ হেৰি নহয় তুই স্কুলে আছে না তুই গম পাবি থাকে তোকে হুদিয়া বাৰ ৰহে কি বলে তারে লকডাউন যে লকডাউন যখন হয় রে কোনটা স্কুল তোর বন্ধ রে হয় না हां तखने दे रे এটা কিতনা মান তারিখ রহে ভাই ওটা ए भुला गेली এখানে যে গানটা গাহাতে রে ও গানটা কে গাহাতে তা হেৰি আকৌ মাইকেল পাতৰ দা কি ধুনিয়া বলে আকৌ ইয়া সলং পাথারে আছে ৰহি যে মহাসভা মজা লাগে অৰুণাচল के डीजल गाड़ी आसाम के बोगी छोड़ी की धुनिया गान बोले আকৌ
তো মহাসভা লকডাউনের আগে পাতে রে हाँ आगे पाते रहे তো লকডাউনের আগের কথাটা তোর মনে আহে তোর লকডাউন সময়কে স্কুল বন্ধ কথাটা মনে রাখে नाइके गान गिला की दुनिया लगे सुन ले स्कूल जानो जनवरी पाचे है देखा जाए कौन दिन खुले ठीक नहीं তো একটা কাম করতে हाँ যে স্কুলটার এখন কথা তোকে হদিয়ালি এটা কানে হদিয়ালি দেই हाँ তো অলপ মনে রাখবি স্কুল দিকেও ধ্যান দিবি অকল গান গিলাতে নাই দিবি গানও শুন গা ভাল কথা এগুলা বাৰু শিকিব লাগে হয় না দেই ওটাকে বলিল ভালকে আর ধ্যান দিবি সব দিকে দিকে আর রাখবি সব দিকে ठीक है बस दादा तोरा ওটা তো ভাল কথাই লাগে আমাদেরে ভুল মানে কি আর পড়াটা তো গান চান গিলাই বেশি ধান্দা দিও লাভ নাই কি দিবও লাগে জানিবা হলো আর হয়ে যাচ্ছে আর ওরকমে ঠিক আছে তাহলে যা ঠিক ওটাকে বলি না কথা সাইকেল বহুত দিন চলাই নাকি যে অলমান এই তোলো চলাই দেখছি সাইকেলটা কিরকম নম লাগে হয় না যা যা হাতে কথাটা মনে রাখবি খালি ঠিক আছে দেই হ্যাঁ হ্যাঁ ভালকে আমার লগর গিলা ওরকমে ওদেরকে বললে দিবি শুন কেতিয়াবা সময় পালে তোরা ঠিক আছে আমরা ওদেরকে দেখবো বড় ওখানে বা যা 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 উপায় নাই ভালকে যা দেই লাহে লাহে যা इतना देरी कर रहा है की करा হবে ইয়াকে সাইকেলটা লাগলে এখন মালটাও রখে থাকে ধত তরিকা কি করা হবে গাধটা इतना দেরি করতে লাগে না ধত ফোনটাকে লাগাই দিতে লাগবে हेलो हाय जल्दी आ गाधा उला इतना देरी करते লাগে না जल्दी आ হবে কি করা হবে ছবিটা রখে আছে দে এতনা চিন্তা করে আছে কি সোয়েলটা চলে গেলে কি হবে বহুত ডাঙর টেনশন হয়ে যাবে ছকরি তো না পাবো মাইকিও না পাবো এতনা দেরি করতে লাগে एड़ा साइकिल कहाँ जा रही इतना देरी तो ठंडा लगे माथा गरम साला हाँ চলাতেই নাই দি ওটা কারণ চলাই দেখছি আর ইতনে যা कहाँ इखाने मर कितना इडगे जाता लगे खबर नहीं है ওটা কারণে हमको একটা সাইকেল কিনে দিব লাগে এখন कहाँ साइकिल पैसा नहीं है অকল নিজের রাখে দেখবি আমার জানিবে नाम একটা থাপড়া একদম গিরা যাবি দিকে মুরগির কোন ঢপঢপায় গিরে যাবে তবে যা করে তুই ঘরে যা না লাগে काम नहीं है তুই চলা साइकिल ले उठ गया